가벼운 코골이로 그냥 사는데 큰 문제 없었다. 임신을 하면 달라집니다. 태아가 위험하다 임산부 코골이라고 하는 이런 내용을 쓴 게 있습니다. 임신한 엄마의 코골이가 태아에 미치는 영향이 상당히 심각할 수 있다는 내용인데요. 하면서 코를 고기 시작했고 임신 후에도 그 후로 계속 코를 곤다 하는 경우들이 있습니다. 결국 그거는 신체 구조가 좀 변하기 때문이죠. 특히 이제 만삭이 될 경우에 호흡에 되게 불리한 조건이 되거든요. 가뜩이나 몸이 힘든데 코골이까지 있어서 수면에 문제까지 일으킨다면 그거는 시급하게 해결을 해야 되는 문제죠. 임신해서 코를 고는 여성들의 코골이 문제를 해결하는 것은 수술이나 양압기보다는 구강장치가 더 적합하다. 한 사람 한 사람 장인 정신으로 만들고 있는 솔루션들입니다.